모닥불 다선 김승호. 타오르는 불꽃이 예쁘기도 따스하기도 가까울수록 좋은 계절. 반가움에 다가서지만 매콤한 연기가 바람 따라 다가선다. 좋은 것에는 거리낌이 있다. 싫은 것에 나름의 가치가 있듯이 타오르는 불꽃에 비치는 모습 하나, 불만은 상처만 남는 것을 애써 억지 부리고 표정을 구겨도 안쓰럽기만 한 사랑. 모닥불 앞에서 좋은 것만 따스함으로 받아들이는 그런 사랑이면 좋으리라.